여긴 맛집, 쯔장 맛집. 한 입 먹고 빠날 맛집. 입소문 탔지, 인정 맛집. 누구도 와서 꽂힐 맛집. 맛집, 찐 맛집. 첫 입부터 반하게 되는 찐 맛집. 넘사벽이지 완전 탑이지. 여긴 매일 핫한 그 맛집. 여긴 맛집, 진짜 맛집. 한 입 먹고 빠날 맛집. 입소문 탔지, 인정 맛집. 누구도 와서 꽂힐 맛집. 찐 맛집. 첫 입부터 반하게 되는 찐 맛집. 넘사벽이지 완전 탑이지. 여긴 매일 핫한 그 맛집. 메뉴판 볼 때마다 설렌다. 뭘 먹어도 실패 없는 여기다. 나만 알고 싶은 이 찐 맛집. 입안 가득 행복이 넘친다. 여긴 맛집, 진짜 맛집. 한 입 먹고